আজকের শেষ দিনে জমে উঠলো তেমুখী পয়েন্টের গরুর বাজার। আসসালামু আলাইকুম ভিউয়ার্স, আমি ইউসুফ, আপনারার লগে আছি। এই মুহূর্তে আমরা দেখাইরাম তেমুখী পয়েন্টো গরু ছাগলের হাট বিশাল বড়, প্রায় 2 তনে 3 দিন ধরি আমরা লাইভ করছি। পাশাপাশি এই জায়গাত বিশাল বড় হাট, যেটা অইছে কি আপনারা সকলেউ চিনরা, সকলেউ জানরা। আজকের শেষ দিনেও কিন্তু কোনোভাবেই কমতি নাই গরুর হাট। ইতিমধ্যে বিভিন্ন জায়গা তনে কিন্তু আমরা দেখরাম, গরু বিশেষ করিয়া কিন্তু তেমুখী পয়েন্টো আওয়া শুরু করছে। আসলে দাম কেমন আমরা একটু জানাইয়া দেওয়ার চেষ্টা করমু। অনেক ব্যাপারী অকল আছইন সিলেটর ভিতরে, যারা গরু লইয়া আইছইন, তারা কম পয়সা দিয়া বেচরা না বেশ দামে বেচরা, তাও আপনারারে জানাইমু। পাশাপাশি লোকাল যে গরুগুলা আছে সিলেটি, সেই গরুগুলার দাম কেমন, তাও আপনারারে জানাইয়া দেওয়ার চেষ্টা করমু। যারা লাইভে যুক্ত আছইন দেশ বিদেশ তনে, অবশ্যই লগে থাকবা। পাশাপাশি কে কোন কোন জায়গা তনে এই মুহূর্তে লাইভে যুক্ত আছইন, অবশ্যই কমেন্ট করি জানাইবা। আর তেমুখী বাজারে যদি না আইয়া থাকইন, অবশ্যই আওয়ার চেষ্টা করবা। মানিক ভাইর গেছে জানার চেষ্টা করি, পাইলিছি যখন। মানিক ভাই, একটু ইতা কইবা যে গরুর বাজারর অবস্থা কিতা? আসসালামু আলাইকুম। গরুর বাজার খুবই বালা, শান্তশিষ্ট পরিবেশে অর, আইন শৃঙ্খলা বাহিনীর পরিবেশও বালা এবং গরু ক্রেতা বিক্রেতা সুন্দর একটা পরিমাণ মতো খরিদ বিক্রি অর ইনশাআল্লাহ, বুঝনি। গরু খুব শান্তশিষ্ট বাজার অর। কেউ ঠগা খাইরা নি, লওরায় ঠগা খাইরা নি না বেচরায় ঠগা খাইরা? না, বেচরায় লওরায় ঠগা খাইরা না, সবে মনে করলে এমন একটা ফাকনা ফাকনি করিয়া বেচরা গরুরে, বুঝনি, একবারে সেইম দামে বেচরা, বুঝনি। ইটা দাম দর চলের নি ভাই? জি ভাই, চলের। কিতা অবস্থা বলছেন? অবস্থা একটু ভালা আছে মোটামুটি। বাজার টান না বালাই? বাজেট ভাই একটু আছে, মোটামুটি আছে, বড় মধ্যে। আল্লাহর রহমতে আছে দাম। কিতা অবস্থা হোক, আপনি কিতা হোক, দেখা তো বসে মতো না। কইছি, তারা যে কইরা আপনার বাজার টান না লামাইল, লামাইল অইলে তারার জান বাঁচবো নি? তারা তো গিরাব অইলে তারার লাগি লাভ। আমরা এনা হস্তা তুকাইতাম, আপনে জিগাইরা তারে লামাইল নাইও। আচ্ছা, আচ্ছা। এরপরও আলহামদুলিল্লাহ যথেষ্ট গরুর সাপ্লাই আছে, আশা করা যায় আমরা তৌফিক আনমান কিনতাম পারমু ইনশাআল্লাহ। মোটামুটি দাম দর করছেন নিতে? করছি কিছু। ইটা বুঝলা? না, ইটা কিছু আরো জড়ি না অইলে নামতো নায়। আচ্ছা, আচ্ছা। ও, দামর বার চাইরা আপনারা? জি, জড়ির বার চাইরাম। যাই হোক, আসলে তাইনও জরির বার চাইরা, আর হেরাও চাইরা যে গরম উঠতো, হেরাও ঠিক করতা। আছে, দাম 1.5 লাখ টেকা চাইরাম। 1.5 লাখ টেকা। 1.5 লাখ টেকা। জি। এই পর্যন্ত কত টেকা অইলো দাম? দাম অইছে 1.20, 1.25 অই গেছে দাম, উঠিছে। জি, জি। তোমার টার্গেট কত? টার্গেট 31 ওলান। বাজারর অবস্থা কিতা? বাজারর অবস্থা এখনো বুঝা যার না, স্বাভাবিক আছে এখনো, লওয়ার মতো আছে। কাস্টমার অকলে কইরা যে বাজারর বর্তমানে দাম বেশি বুলে। দাম তো চাইবো তারা, তারাও তো কষ্ট করিয়া ফালে, চাইবো একটু। তো আসলে দামাদামির মধ্যে সবকিছু, বুঝছেন? চাইরা আবার মেঘ অইতো। ও, মেঘ অইলে কিতা অইবো? দাম বুলে কমি যিবো। এটা আসলে যারা লইবার এমনেও লইবো, বুঝছেন নি? দাম তো কমও থাকুক আর বেশি থাকুক, এমনেও লইবো দাম, আচ্ছা। বুঝছেন নি? এটা যার যার তকদিরও যেটা। মোটামুটি বাজার দিয়ম গাই উবা। মোটামুটি স্বাভাবিক। জি, জি, আলহামদুলিল্লাহ, ভালা আছে। ধন্যবাদ। গাড়িটা বিক্রি অইছে নি ভাই সাহেব? বেচার লাগি যাই হোক। এগুলা অইলো গিয়া বেচার লাগি যাউক, ঠিক আছে। হয়তো খুব সুন্দর সুন্দর গরু আইছে, মোটামুটি দাম কম গরুর। হ্যাঁ, অবশ্যই। যাই হোক, আমরা একটু জানার চেষ্টা করি। কিতা অবস্থা, অবস্থা? অবস্থা ভালা। হ্যাঁ? অবস্থা ভালা রে ভাই রে, ওই যে 10টা গরুর মাঝে একটা গরু রইছে, ও আটকাইতাম পারছি না। এগুর দাম কত চাইরায়? এটা দাম তো চাইরাম 95। 95 তো হোক, যে গরু আগে এই 2-3 দিন, 4 দিন আগে 1 লাখ টেকা বিক্রি অইছে, যে গরুর দাম অখন 95,000 টেকা, না কিতা? আর এখন কিতা কত অইলে বেচবায়? অখন ও 75 পাইলে বেচিলিমু। 75 পাইলে? ওই, ওই, কিতা করবা, তো বাজারো টাকা। যাই হোক, আসলে দেখুন, আমি একটা জিনিস আপনারারে দেখাই, যারা গরু লইছইন তারা কইতা পারবা, এই গরুটা 75 পাইলে তাইন বেচিলিবা। দেখরানি, যাই হোক, আসলে বাজার এখনো মোটামুটি বহুত ভালা আছে আগতনে। তবে অবশ্যই তেমুখী পয়েন্ট তনে আওয়ার চেষ্টা করবা, তেমুখী তনে আইয়া আপনারা গরু লওয়ার চেষ্টা করবা। মোটামুটি গরুর মানে পর্যাপ্ত দাম কিতা কাস্টমার অকলে করেন নি? না, ইলা করেন না। দাম পাইরা না আপনারা? জি না, ইলা পাইরামও না। কররা, কররা। ওগু দাম 1 লাখ 20 হাজার, ওগু দাম 1 লাখ 10 হাজার। আপনি কত চাইরা এটার দাম? আমি কিন্তু আমার 1 লাখ 45। এটার দাম চাইরা 1 লাখ 45। 45। আর তারা দাম কয় কত? 1 লাখ 10। 1 লাখ 10। 10। তো বহুত বেশ কম। বেশ কম, বেশ কম, এই বেচা যার না। এর লাগি বেচা যার না। জি। আশা করা যায় বেচা যাইব, কাস্টমার লামবা একটু পরে আইয়ে। কাস্টমার অকলে কইরা যে দাম বুলে বেশি বাড়ি বাজারো। না, না, দাম কম বা ভাই, আমরা গরু বেচতে পারলাম না, দাম কমর লাগি, এই বাজারো। ওই, ওই। ধন্যবাদ ভাই। যাই হোক, আসলে আমরা গরুর বাজারটা দেখাইরাম, আপনারা অবশ্যই আইডিয়া করিয়া বুঝতা পাররা যে দাম কিলান কিতা, অবশ্যই এটাও আপনারারে জানাইয়া দেওয়ার চেষ্টা করমু। আবারও আপনারারে দেখাইরাম গরুর বাজার। ওই দেখিলাউক্কা আমরার ভাইসাবর গরু, দেখরা নি, আজকে তানরেও পাইলিছি আবারও। মোটামুটি যাই হোক, ইগু কিতা অইছে? বিক্রি অইছে নি? রইছে। যাই হোক, ধন্যবাদ। আমরা যারা লাইভে যুক্ত আছইন অবশ্যই লগে থাকবা, আর ইনশাআল্লাহ আমরার লগে জয়েন যারা আছইন জানার চেষ্টা কররা, অবশ্যই জানউক্কা, আমরা একটু জানাইয়া দেওয়ার আবারও চেষ্টা করমু। কিতা বাজারর অবস্থা কিতা? খুব ভালা, খুব ভালা। খুব ভালা? জি, খুব ভালা। খারাপ নি? জি, ভালা। কাস্টমার আছইন নি? জি, হ্যাঁ, কাস্টমার আছইন। কাস্টমার আছইন? কাস্টমার আছইন। আচ্ছা, এই গরু কার? গরু আমার। তোমার কত টাকা দাম? দাম 80,000। বিক্রি অইছে? 80,000। 80,000 গরুর দাম, নায় নি? তে কাস্টমারে কত কইতে আইয়ার? 60, 55, 55। দাম বাজার কিতা লামলো না বাড়লো? না, দাম তো বাজার আছে ভালা, মোটামুটি ভালা আছে। মোটামুটি আছে? জি। আচ্ছা, তে কত অইলে বেচিলিবায়? আমি 65 অইলে বেচিলিমু। 65 অইলে বেচিলিবায়? আচ্ছা, ঠিক আছে, ভাই হিসাবে চিনিয়া রাখউক্কা। তাইন 65,000 অইলে বেচিলিবা। ওকে, ওকে। যাই হোক, আসলে আমরা দেখাইরাম কিতা অবস্থা বা বাজারর। আরে ভাই, অনে, অনে ইটা কিতা অবস্থা কও, তে ভালা উরা কও। অবস্থা ভালা। ঠান্ডা লাগে নি? গরম লাগে? ঠান্ডা না, আমার গরমও আছে, যাও। খারাপ আছে না? ওই তো হোকা। যাই হোক, ইনার মাঝে সিটর যে ব্যবস্থা সব কিছু ইনার মাঝে আছে, মোটামুটি ভালা আছে বাজারর অবস্থা। যাই হোক, আসলে মজা করাম। কিতা অবস্থা ভাই সাহেব? আলহামদুলিল্লাহ, বাজার ভালা চলের ভাই। বাজারর অবস্থা কিতা? খুব ভালা চলের। কাস্টমার হকল আইরা নাকি? কাস্টমারও আছে, গরুও আছে। যাই হোক, ওই একটা গরু বিকছে, এটা কত টাকা বিকলো? আপনারা এই আইডিয়াটা একটু দিলাইমু। যে ভাই সাহেব, গরুটা কত বিকলো? গরু তো 65। 65। মাশাআল্লাহ, ও গরুটা অইলো গিয়া 65,000 টাকা। কম পাওয়া গেছে এরপরেও। দেখউক্কা, মোটামুটি গরুটা 65,000 টাকা বিকছে, তো তাইলে আমি কইমু যে গরু 65,000 টাকা খুব ভালা। আপনারা কম দামে বেচি দিছো? জি, দাম কম। দাম কম না নাকি? 75, 70, এর নিচে তো আমরা বেচা, এরপরে বেচতে অইছে। আপনি 65 বেচিছইন? 65 বেচিছি। যাই হোক, এগু কয় মন অইবো? 2-2.5 মন অইবো। 2-2.5 মন। যাই হোক, এই গরু অইলো গিয়া 65,000। কত বড় গরু বাজার। এই গরুর দাম কত চাইছে আপনি? আমি 85 চাইছি। 85,000। আচ্ছা, এই গরুর দাম অইলো গিয়া, যে গরু আমরা দেখছি যে 1 লাখ 10, 20 বেচিছে, এই গরুর দাম 85,000 টাকা। খুবই বিশাল বড় একটা গরু, খুবই সুন্দর গরু। আপনি এগু কত অইলে ছাড়ি দিবা? কি আর, আমার 80 অইলে ছাড়ি দিমু। 80 অইলে ছাড়ি দিবা? জি। এই গরু 80,000 অইলে তাইন ছাড়ি দিবা। তাইন দাম চাইছইন 85,000, কিন্তু 80,000 অইলে গরুটা ছাড়ি দিবা। যাই হোক, মোটামুটি বাজারর অবস্থা বহুত ভালা। কিতা অবস্থা বাজারর? মোটামুটি ভালা আছে, কাস্টমার আইলে আরো ভালা অইতো। কাস্টমার একটু কম। এই যে 65,000 টাকা গরু ওই জায়গায় করে দিয়ে বিকছে, তাইলে আপনার কিতা ধারণা করতাম পারি বাজারর? না, 65 দিয়ে সস্তা বিকছে। সস্তা বিকছে। বাজারর অবস্থা মোটামুটি ভালা আছে, খারাপ নায়। আচ্ছা। আর এই দুই দিনে তো ব্যবসায়ী অকলর ক্ষতি অই গেছে বহুত, লক্ষ লক্ষ টাকার গরুর তারা ক্ষতি অইছে। আচ্ছা। ঢাকা দেখছি লাইভো মানষে কান্দিয়া যার। আমরা চাই না, তারা কষ্ট করি গরু ফালে ব্যস্ত, মেহনত আছে, খরচ আছে, আল্লায় তারারে ফানা করুক। আর আমরাও যেটা তৌফিক আমরা লইতাম পারি, তারা ওরা দাম কউক, আমরা এটা আশা করি। কারণ আমরা মুক্তিযোদ্ধা হিসাবে এই দেশ স্বাধীন করছি, সব মানুষর দুঃখ দুর্দশা লাঘব অইতো, এখন আল্লাহর নামে কুরবানি দিত, ব্যবসায়ী অকলে তারা সহনীয় অইতো, আমরাও সহনীয় অইয়া বুঝিয়া এটা কিনে নিতাম, এটা আমি আশা করি। গরুর দাম তাইন কত চাইলা তে আপনার গেছে? তাইন কইরা, কত কইলায় ভাইগু? 1.35, ইটা 1 লাখ, ইটা গরুর কুনু দাম নাই বাজারো। ইটা তো 1 লাখ 35 হাজার দাম তাইন চাইছইন। চাইছইন। এটা আমি একটু পছন্দ লাগছে না আমার। পছন্দ লাগছে না? লাগছে না, আমি আর ওটা দেখবো। দাম কইছইন না? দাম কইছি না আবু। মাশাআল্লাহ। তারারে কইছি, তারা বেচো, তোমরা যত পাও পাও। না, ঠিক আছে, ঠিক আছে। যাই হোক, এটার দাম চাইছইন 1 লাখ 35, কিন্তু তাইন চাচাকে। বাজার আছে মোটামুটি ভালা। মোটামুটি। কয়টা লই আইছইন আপনি? নয়টা। সামলাইতা পারবা নি তে? সামলাই যাইবো। আচ্ছা, আমরা একটা সাইজ দেখাই। এই, এই, খাইস না রে বাবা। ওই তো একটা ছাগল আপনারারে দেখাইরাম। আচ্ছা, এই ছাগলর দামটা কত অইতে পারে? 15,000। 15,000। 15,000 টাকা। ভাই সাহেবে কইছইন এই ছাগলর দামটা 15,000 টাকা। আপনারা অবশ্যই স্ক্রিনো দেখরা, তাইলে বুঝতা পাররা এই দাম বেশি না কম। আসলে ইনো কয় কেজি অইবো মাংস? 15 কেজি অইবো। 15 কেজি অইবো। একবারে 100 অইবো নি? অইবো। যাই হোক, মোটামুটি কাস্টমারে কিতা দাম দর করা নি তাইয়া? দাম দর করা। কিলান দাম অর? 12, 13। 12, 13। পড়তায় পড়ের না? না, পড়তা পড়ের না। পড়তা পড়ের না। পড়তা না অইলে তো বেচতায়ও না। না। আজকে তো খুশি কিতা? খুশি না। অন্য কিন্তু লাভ অইছে। না বা। পুরা ভাইসাব গরম বা। অয়, অয়, ভাইসাব খুব বেশি খুশি মারলে দেখিয়া। আজকে ভাইসাব আমার পুরা গরম। ওই যে রানী ভাইসাবর অবস্থা, পুরা গরম ভাইসাব। যাই হোক, মোটামুটি ইনো সুন্দর সুন্দর খাসি উঠছে। অবশ্যই আপনারা আইবা, আপনারার চাহিদা অনুযায়ী নিবাগি খাসি। বাজারও ভালা আছে। এই দোকানি কয়টা লই আইছেন আপনি? আমার 14টা বকরি। 14টা লই আইছেন? জি অয়। কিতা অবস্থা? বাজারর অবস্থা ভালা কিতা, এখন তো আমরা বেচা কিনা করছি না কম। এখন এই সাদাটার দাম কত? 35,000। 35,000। জি অয়। আচ্ছা, আমরা এই যে সাদাটা আছে, এই যে সাদাটা দেখরানি, এই সাদাটার দাম চাইরা তাইন 35,000 টেকা দেখরানি, এগুর দাম চাইরা 35। আচ্ছা, কত অইলে বেচবা? আমরা 20-25 অইলে বেচিলিমু। জি অয়। 35,000 টেকা দাম বেশি নায় নি? হ্যাঁ? 35,000 টেকা বেশি চাইরা নায় নি? জি অয়, আমি বেশি বেশি চাইরাম। মানে, এখন কিতা কম সম কিতা একবারে? কম সম তো আপনার দামর উপরে নির্ভর। নির্ভর। মানে, কাস্টমার যদি আপনে ভালা পাইন, তে মাত কথা অই যায়, তে আমি দিমু। 20-22ও দিমু। আমার 14টা বকরি। যাই হোক, আসলে বকরির বাজার, ওই তো আরো দুইটা ছোট সাইজর দেখাইরাম এখন। একবারে 10 অইলে দিলাইমু একটা। জি অয়, আর ওগু আপনার 8। আচ্ছা, এই যে 35,000 কইলা, ওগুর দাম যে 35,000 কইরা, বেশি কইলা না কম কইলা? ঠিক আছে, একটু বেশি অইলে দাম দর করি নিতে পারবা, দাম দর করি দিবা না, আমি অবশ্যই দিবা। ইগু 10,000 একবারে দিলাইমু। জি অয়। যাই হোক, এই যে ছাগলর সাইজ আপনারারে দেখাইরাম, এটা অইলো গিয়া 10,000 টেকা। আর ইগুটা কালাটা? Local, local. 8,000। এটা অইলো গিয়া 8,000। আর এটা অইলো গিয়া 10,000। আচ্ছা, 10,000 টেকা যে ইগু দাম একবারে কত অইলে ছাড়ি দিবা? জি? কত অইলে ছাড়ি দিবা? মানে একবারেউ কইছি, 1,000 টেকা দুইটা মিলিয়া কমাইতাম পারমু। জি। মামা, কিতা অবস্থা বাজারো? ভালা আছে। বাজারো কিতা কাস্টমার অকল আইরা নি বা? আইরা, আর নিরা কিনি। নিরা। আজকাল কিতা বাজার টান আছে নি এখন? টান না, ঠিক আছে, মোটামুটি ভালা। উভয় পক্ষ ঠিক আছে। কাস্টমার আর ক্রেতার। ওই যে ওটা ছাগল, খুব সুন্দর ছাগল। বিশাল বড় একটা ছাগল, এটা আপনারারে দেখাইরাম। এগুর দাম কত চাইরা বাবা? 32 চাইরাম। 32,000। একবারে কত অইলে বেচবায়? একবারে 20,000 অইলে। 20,000। যাই হোক, আমরা আগে একটা সাদা দেখাইছি, এগু তো না কিন্তু ডাবল, এগু বড় আছে, মানে দুইটা একটা। এগুর দাম একবারে 20,000 টেকা অইলে তাইন ছাড়ি দিবা। যাই হোক, মোটামুটি ইনো মাঝে আপনারার চাহিদা অনুযায়ী নিতা পারবা, ইনো মাঝে কুনু অসুবিধা নাই। খুবই সুন্দর সুন্দর ইনো ছাগলও উঠছে। যাই হোক, অবশেষে আমরা বিদায় নিমু। বিদায় নেওয়ার আগে দেশ বিদেশ তনে যারা লাইভে যুক্ত আছইন, সকলরে স্বাগত জানাইয়া আমি ইউসুফ দীর্ঘ সময় ধরে লাইভে আছলাম। আসসালামু আলাইকুম রহমতুল্লাহ।